หนังเลิกก็ในตอนอบ เนี่ย ไปไหนต่อมั่งตะเดี๋ยว ไปไหน หลับบ้านล่ะ อ๋อ เนี่ย ไม่ใช่ยุ่งไรเหรอ ไม่ อ๋อ ฝนตกไหมบ้านตุนมั่งนี่ ตกเพิ่งแล้งวันนี้แหละ เนี่ย เย็นไหม แต่ถามใช่อะ ไม่ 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 ถามเลยแบบนั้น จะไปไหนต่อมั่ง อ๋อ ว่าไม่ไปไหน ฉันก็จะหลับบ้านถูกแล้ว อ๋อ เห็นว่าอยู่หาดใหญ่ใน ไม่รู้อยู่หาดใหญ่ใน ว่าในหาดใหญ่เลย เดี๋ยว ลืมเลย อะไรเขา จะหลับถูกแล้วบ้าน จะอยู่กี่คนล่ะที่บ้าน ไม่ใคร นี่ยังแต่ฉันนี่ ไม่ใช่ยังใคร ไปเที่ยวอะ พี่คนชาย ถึงน้องอันคนหญิง ทีนี้เราคนชายไปบ้านคนหญิงกลางค่ำกลางคืน มันน่าเกลียด เพื่อนมันแล มันไม่ได้ ใครว่าไม่ได้อะ ได้ไม่ได้มันขึ้นอยู่ที่ฉันนี่ ให้ฉันว่าได้ก็ได้นะ อันรู้ความไรมั่งไหม อะไร อันพอเข้าใจไรมั่งไหม ไม่เว้ย อ๋อ ไม่เข้าใจไรเลยเหรอ เออ รอยนะตุนนะ เหมือนรถบดปูนนั่นนะ ใช่อะ โบเลย ไอ้ควาย เนี่ยเต็มนับถือควายไปเลย ไอ้บ้านี่ โบยตายเอิง ไม่เข้าใจไรปึ๊ด น้อง อยู่หาดใหญ่ใน พี่รู้จักเป้จัน บ้านพี่อ้อแม่ดงอยู่อัน แต่เดี๋ยวพี่ไปส่งเอง น้องจำทางหลบเองได้แล้ว อ๋อ คดีกันหลบเองโตก็ไม่ปักไปส่ง ลืมเลยนะ อ๋อ ปลิวๆ ให้ปลิวโจ โชยบองล่ะ แหมเคยจองลูกดุมขาดกู อ้อ แหมจูดใจหลังกู บาด พี่เจอเพื่อกับน้อง ครับ ใจน้องได้กับพี่ พี่เลี้ยงดูอย่างดีเลย ขึ้นนะ จอบกลั้นเลย ครับ อย่ามัวระบุเรียกกู เห็นว่าไม่เอา พี่ก็จอบ ครับ ชื่ออะไรอะน้อง ชื่อเจี๊ยบค่ะ น้องเจี๊ยบ ค่ะ ชื่อจริงชื่ออะไรอะ เจี๊ยบ เจี๊ยบ ชื่อมันลูกเขยอะนะ พี่ชื่ออะไรอะคะ กุ๊กกุ๊กครับ คนหลังนู้นชื่ออะไรอะ เชื่อ โอ้ยกูหยิกเขยกูดิ อย่ามามั่วกองกู มาเมื่อน้องเจี๊ยบเกิดแต่กูเกลียดจัง แสดงว่าน้องนี่ชอบกับพี่ ค่ะ ถึงคนชายชอบฉันสองคน ฉันก็ได้ผัวสองคน น่าเกลียด เปื้อนแรงกันต่างหากยายหลาน ชื่อไรอะ ยอดทองครับ นามสกุลไรอะ ลูกชำนาญแตง